ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ततो जयमुदीरये। नष्टप्रायेषु अभद्रेषु नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया नित्यं भागवत सेवया भगवती उत्तमा श्लोके भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भक्तिर्भवति नैष्टिकी। భాగవతం 2వ స్కందం 7వ అధ్యాయం శ్లోక 4వది. అత్రేరపత్యం అభికాంక్షత ఆహ తుష్టో దత్తో అత్రేరపత్యం అభికాంక్షత ఆహ తుష్టో दत्तो मयाहम् इति यद् भगवान् स दत्तः। यत् पाद पंकज पराग पवित्र देह यो गर्धिम आपुर्वहीम यदुहैहयाद्याः यो गर्धिम आपुर्वहीम यदुहैहयाद्याः अत्रेरपत्यमभिकांक्षतः तुष्टो दत्तो मयाहमिति यद् भगवान् स दत्तः। यत् पाद पंकज पराग पवित्र देहा यो गर्धिम आपुर्वहीम यदुहैहयाद्याः अत्रेः अत्रि महर्षि अपत्यं संतानము అభికాంక్షతః కొరకు ప్రార్థించి ఆహా పలికెను తుష్టః సంతుష్టుడై దత్తః ఉసగెను మయా నాచే అహం నేను ఈ విధముగా యత్ కారణము భగవాన్ పూర్ణ పురుషోత్తముడు సహ ఆతుడు దత్తః దత్తాత్రేయుడు యత్ పాద ఎవ్వని పాదములు పంకజ పద్మపు పరాగ రజము పవిత్ర పవిత్రమై దేహ దేహము యోగ యోగము
యోగము బుద్ధిం ఐశ్వర్యము, బుద్ధిం ఐశ్వర్యము ఆపుహు పొందిరి, ఆపు పొందిరి ఉభయాం ఇరు లోకములకు, లోకములను యదు యదువంశపు తండ్రి, యదువంశపు తండ్రి ఐహయాద్యాహ ఐహయ రాజ వంటి ఇతరులు. వంటి ఇతరులు. అత్రి మహర్షి సంతానము కొరకై ప్రార్థించగా అతనిచే సంతుష్టుడైన భగవానుడు అత్రి తనయుడగు దత్తుడు అవతరించుటకు వచనమునొసగెను. ఆ భగవాన్ని చరణ కమలముల కరుణచే పలువురు యదు ఐహయాదులు భౌతిక ఆధ్యాత్మిక పదములు రెండింటిని పొందినంతగా పరమ పవిత్రులైరి. అత్రి మహర్షి సంతానము కొరకై ప్రార్థించగా అతనిచే సంతుష్టుడైన భగవానుడు అత్రి తనయుడగు దత్తుడు అవతరించుటకు వచనమునొసగెను. ఆ భగవాన్ని చరణ కమలముల కరుణచే పలువురు యదు ఐహయాదులు భౌతిక ఆధ్యాత్మిక పదములు రెండింటిని పొందునంతగా పరమ పవిత్రులైరి. చదవండి. హరే కృష్ణ ప్రభుజీ. భాష్యము. దేవదేవుడగు శ్రీకృష్ణ భగవానుడు మరియు జీవులు నడుమగల దివ్య సంబంధములు 5 విభిన్న రసభావములందు నిత్యముగా సుస్థాపితమై ఉండును. అవి శాంత రసము, ధ్యాస రసము, దాస్య రసము, సఖ్య రసము, వాత్సల్య రసము, మధుర రసము అనునవి. అత్రి మహర్షి భగవానునితో అనురాగపూర్వకముగా వాత్సల్య రసమున సంబంధము కలిగి ఉండను కనుక తన భక్తి పూర్ణత్వ ఫలముగా అతడు ఆ దేవదేవుని పుత్రునిగా బడయదలిచను. భగవానుడు అతని ప్రార్థనను అంగీకరించి అత్రి తనయునిగా తనను తాను అర్పించుకొనెను. విశుద్ధ భక్తులతో భగవానునకు గల అట్టి పుత్ర సంబంధమును పలు చోట్ల ఉదాహరించవచ్చును. అతడు ఆ అపరిమితుడైనందున అపరిమిత సంఖ్యలో తండ్రి భక్తులను కలిగి ఉండును. వాస్తవమునకు శ్రీకృష్ణ భగవానుడు సమస్త జీవులకు తండ్రి. కానీ భక్తులతో గల దివ్య ప్రేమానురాగ కారణమున ఒకరికి తండ్రిగా నగుట కన్నను భక్తునికి తనయునిగా నగుట ఎందే అతను మిగుల ఆనందము నొందును. తండ్రి అయిన వాడు తనయును నిజముగా సేవించును. ఇక తనయుడు కేవలం అన్ని విధములుగా సేవలను తండ్రి నుండి కోరుతుండను. కనుకనే భగవత్ వాసురతుడవు విశుద్ధ భక్తుడు ఆ దేవదేవుని తండ్రి వలెగాక పుత్రునిగా వాంఛించును. భగవానుడు సైతం భక్తుని నుండి అట్టి సేవను స్వీకరించును. ఆ విధము అతడు ఆ దేవదేవుని కన్నను అధికుడు కాగలడు. నిరాకరవాదులు భగవానునితో ఏకముగా కాగోరుదురు. కానీ భక్తుడైన వాడు అతి గనుడైన అద్వైతి కోరికను సైతము అతిశయించి భగవానుని కన్నను అధికడగును. దేవదేవుని తల్లిదండ్రులు ఇతర బంధువులు అతనితో తమకు గల సన్నిహిత సంబంధ కారణమున సమస్త యోగ శుద్ధులను అప్రమత్తముగా పొందుదురు. భౌతిక భోగానుభవము, ముక్తి, యోగ శక్తులు మొదలగునవి అన్నియును అట్టి ఐశ్వర్యములందుండును. కనుక కృష్ణ భక్తులు అన్నడును తమ విలువలైన జీవిత కాలమును వృధా చేయుచు వారిని ప్రత్యేకముగా పొందగోరుదురు. విలువైన జీవిత కాలమును మానవుడు శ్రీకృష్ణ భగవానుని దివ్యముకు ప్రేమ యుత సేవయందు పూర్ణముగా వినియోగించవలెను. ఆ పిదప వాంఛితమగు సిద్ధులన్నీయును అప్రయత్నముగా పొందబడను.
కానీ అటు వారిని పొందిన పిదుపయు మనుజుడు భక్తుల ఎడ అపరాధము కావించుట అనేది తప్పిదము నుండి తనను తాను రక్షించుకొనవలెను. దీనికి ప్రత్యక్ష ఉపమానము హైహయుడే భక్తి యుగమునందు అట్టి పూర్ణత్వమును సాధించినప్పటికీ భక్తుని ఎడ అపరాధము కావించినందున పరశురామునిచే సంహరించబడాను. ఆ విధముగా భగవానుడు అత్రి మహర్షికి తనయుడై దత్తాత్రేయునిగా పిలువబడెను. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ఇంకొకటి చదువుతాం. తప్తం తపో వివిధ లోక శిశ్రిక్షయా మే. చదవండి. కిందకి స్క్రోల్ చేయండి. హరే కృష్ణ ప్రభు. ఓకే, ఓకే. శ్లోకం కనిపించట్లేదు. తప్తం తపో వివిధ లోక శిశ్రిక్షయా మే. తపో వివిధ ఆదౌ సనాత్ స్వతపస స చతుఃసనో అభూత్. కల్ప సంప్లవ వినష్టమిహాత్మ తత్వం. సమ్యక్ జగాదమునయో యదచక్షతాత్మన్. తప్తం తపో వివిధ లోక శిశ్రిక్షయా మే. ఆదౌ సనాత్ స్వతపసః స చతుఃసనో అభూత్. ప్రాకల్ప సంప్లవ వినష్టమిహాత్మ తత్వం. సమ్యక్ జగాదమునయో యదచక్షతాత్మన్. సమ్యక్ జగదమునయో యదచక్షతాత్మన్. చదవండి అదర్ శ్లోక. హరే కృష్ణ. తప్తం తపో వివిధ లోక శిశ్రిక్షయా మే. తప్తం తపో వివిధ లోక శిశ్రిక్షయా మే. అదౌ సనాత్ స్వతపసః స చతుఃసనో భూత్. అదో సనాత్ స్వతపనః తపస్సునో అభూత్. ప్రాకల్ప సంప్లవ వినష్ట మిహాత్మ తత్వం. మునయో యదచక్షతాత్మాన్. హరే కృష్ణ. తప్తం తపో వివిధ లోక శిశ్రిక్షయా మే. తప్తం తపో వివిధ లోక మే. ఆదౌ సనాత్ స్వతపసః స చతుఃసనో అభూత్. ఆదౌ సనత్ తపసః స చతుఃసనోऽభూత్. ప్రాకల్ప సంప్లవ వినష్టమిహాత్మ తత్వం. ప్రాకల్ప సంప్లవ వినష్టమిహాత్మ తత్వం. సమ్యక్ జగాదమునయో యదచక్షతాత్మన్. సమ్యక్ జగాదమునయో యదచక్షతాత్మన్. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. తప్తం తపో వివిధ లోక శిశ్రుక్షయా మే. తప్తం తపో వివిధ లోక శిశ్రిక్షయా మే.
आदौ सनात स्वतपसः स चतुस्सनो अभूत् आदौ सनत्सप्तभूत् प्राकल्प संप्लव विनष्टमिहात्मतत्त्वम् सम्यक् जगाद मुनयो सम्यक् जगाद मुनयो यदचक्षतात्मन् हरे कृष्ण प्रभु तप्तं तपो विविधलोक यामे तप्तं तपो विविधलोकसृक्षायामे आदौ सनास्वतपसः सच्युतः सनो भूत् आदौ सनातपनः सनो अभूत् प्राकल्प संप्लव विनष्टमिहात्मतत्त्वम् कल्पसंप्लवविनष्टमिहात्मतत्त्वम् सम्यक् जगाद मुनयो यदचक्षतात्मन् सम्यक् जगाद यदचक्षतात्मान् हरे कृष्ण हरे हरे कृष्ण प्रभु कृष्ण तप्तं तपो विविधलोक शुश्रूषयामे तप्तं तं तपो विविधलोकशिशिरामे आदौ सनात् स्वतपसः सचतुस्सनो भूत् आदौ सनत्सनो अभूत् प्राकल्प संप्लव विनष्टमिहात्मतत्त्वम् प्राकल्पसंप्लवविनष्टमिहात्मतत्त्वम् सम्यक् जगाद मुनयो यदचक्षतात्मन् सम्यक् जगाद मुनयो यदचक्षतात्मन् हरे कृष्ण प्रभु तप्तं तपो विविध लोक शुश्रूषाय मे तप्तं तपो आदौ सनात् स्वतपसः स चतुस्सनो अभूत् प्राकल्प संप्लव विनिष्ट मिहात्मतत्त्वम् सम्यक् जगाद मुनयो यदचक्षतात्मान् सम्यक् जगदमुनयो यदचक्षतात्मा। हरे कृष्ण प्रभु जी। तप्तं तपो विविधलोकसि सृक्षयामे तप्तं तपो विविधलोकशिशुक्षामे आदौ सनात स्वतपसः स चतुष्पनो अभूत् प्राकल्प संप्लव विनिष्ट वहतं तत्त्वम् प्राकल्प संभव विनिष्टमिहात्मतत्त्वम् सम्यजगद मुनयो यदचक्षतात्माम् मुनयो यदचक्षतात्मान् हरे कृष्ण प्रभु जी तप्तं तपो विविध लोकसि सुक्षयामि तप्तं तपो विविधलोकशिश्रूषयामे अदौ सनात् स्वतः स चतुष्टनो भूत् आदौ प्राकल्प संप्लव विनष्टमिहात्मतत्त्वम् जगादमनयो यदचक्षतात्मा सम्यक् जगाद मुनयो यदचक्षतात्मन् हरे कृष्ण తప్తం తప్పించి
తప్తం తప్పించి తప్పించి తపః తపస్సు వివిధ లోకములు వివిధ లోకములు తిస్సృక్షయ సృష్టింపగోరి సృష్టింపగోరి నేను నేను ఆదౌ తొలుత తొలుత సనాత్ భగవాను నుండి భగవానుడి తపస్సహ నా తపస్సు కారణమున సహ అతడు దేవదేవుడు అతడు దేవదేవుడు చతుస్సనః సనకుడు సనకుడు సనత్ కుమారుడు కుమారుడు సనందనుడు సనాతనుడు సనాతనుడు అనే నలుగురు బ్రహ్మచారులు అవతరించాను అవతరించెను పూర్వపు పూర్వపు కల్పమున సంప్లవ ప్రళయమునందు వినష్టమయ్యేను ఈ భౌతిక జగమునందు ఈ భౌతిక జగమునందు ఆత్మ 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 తత్వం సత్యము తత్వం సత్యము సమ్యక్ పూర్ణముగా పూర్ణముగా జగాద ప్రకటమయ్యారు మునయ ఋషులు ఋషులు యత్ ఏదైతే ఏదైతే అచక్షత స్పష్టముగా గాంచిరి ఆత్మ వివిధ లోకములను సృష్టించుటకు నేను తపస్సును అనురింపవలసి వచ్చాను. నా ఎడ ముదమొందిన భగవాన్లో సనక సనందనాదులుగా సనకుడు, సనత్ కుమారుడు, సనందనుడు, సనాతనుడు అవతరించారు. పూర్వకల్పమున ఆధ్యాత్మిక సత్యము వినష్టమైనను ఋషులచే శీఘ్రమే స్పష్టముగా గ్రాహ్యమగునట్లు ఆ సత్యమును ఆ నలుగురు బ్రహ్మచారులు చక్కగా వివరించాయి. వివిధ లోకములను సృష్టించుటకు నేను తపస్సును అనురింపవలసి వచ్చాను. ఆయన ముదవందిన భగవానుడు సనక సనందనాదులుగా సనకుడు, సనత్ కుమారుడు, సనందనుడు, సనాతనుడు అవతరించెను. పూర్వకల్పమున ఆధ్యాత్మిక సత్యం వినష్టమైనను ఋషులచే శీఘ్రమే స్పష్టముగా గ్రాహ్యమగునట్లు ఆ సత్యమును ఆ నలుగురు బ్రహ్మచారులు చక్కగా వివరించారు. హరే కృష్ణ ప్రభు. భాష్యం. విష్ణు సహస్రనామ స్తోత్రమునందు భగవాను నామము సనాతనుడు మరియు సనాతనముడు అని పేర్కొనబడినది. శ్రీకృష్ణ భగవానుడు మరియు జీవులు ఇరువును సనాతనులే అయినను ఆ దేవదేవుడు మాత్రము సనాతనతముడై ఉన్నాడు. జీవులు నిక్కముగా సనాతనులే అయినను సర్వోత్కృష్టమైన సనాతనత్వమును కలిగిన వారు కాదు. వారు తాత్కాలికముగు వాతావరణమునకు పతనము చెందే అవకాశం కలిగి ఉంటే అందులో కారణము. కనుకనే సర్వోత్కృష్ట సనాతనుడకు భగవాను నుండి జీవులు పరిణామ రీత్యా భిన్నులై ఉన్నారు. సన్ అనే పదము అర్పణం అనే భావమందు ఉపయోగింపబడును. కనుక శ్రీకృష్ణ భగవానునకే సమస్తమును అర్పించినప్పుడు తనను తాను అతడి భక్తునకు అర్పించుకొనును. ఇది భగవద్గీత 4:11 రూఢిపరపబడింది. ఏ యథామాం ప్రపద్యంతే. పూర్వకల్పమునందు ఉన్నట్లుగా సమస్త విశ్వమును బ్రహ్మదేవుడు సృజింపదలచెను. ప్రళయ సమయమున పరతత్వ జ్ఞానము విశ్వము నుండి పూర్తిగా నశించిపోయినందున అదే జ్ఞానము తిరిగి బలపడవలనని అతడు కోరెను. లేని ఎడల సృష్టి కావించట్లో అర్థమే లేదు. ఆధ్యాత్మిక జ్ఞానమే ముఖ్య అవసరమైనందున నిత్యబద్ధ జీవులు ప్రతికల్పం యొక్క సృష్టి అందును ముక్తికి అవకాశం వసకబడుదురు. భగవత్ కరుణచే సనక సనందనాది నలుగురు బ్రహ్మచారులు తనయులుగా ప్రకటమైనప్పుడు బ్రహ్మదేవుని ఆ కార్యము పూర్ణమయ్యను.
ఆ నలుగురు బ్రహ్మచారులు శ్రీకృష్ణ భగవానుడి జ్ఞానావతారమై ఉన్నారు. ఆధ్యాత్మిక జ్ఞానమును వారెంత స్పష్టంగా వివరించినగా ఋషులందరూ దాన్ని ఎటువంటి కష్టము లేకుండా ఒక్కమారుగా గ్రహింపగలిగిరి. ఆ నలుగురు అడుగుజాడలను అనుసరించడం ద్వారా మనుషుడు శీఘ్రమే తన ఆంతర్యమున దేవదేవుని కాంచగలడు. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశపారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇప్పుడు దత్తాత్రేయ అవతారం గురించి చెప్తున్నారు. దత్తాత్రేయ అవతారము అత్రి మహర్షి. సో అత్రి మహర్షి వాళ్ళ తపస్సులు, అత్రి అంటే వాళ్ళ భార్య అనసూయ. సో వాళ్ళు తపస్సులు ఆచరించినప్పుడు భగవంతుడు దత్తాత్రేయగా అవతరించింది. దత్త ఆత్రేయ. సో అత్రి ముని సనయుడు అని ఆత్రేయ. సో భగవంతుడు అవతరించింది వాళ్ళ కోరికకి. సో ఇక్కడ చెప్తుండేది ఒక పాయింట్, ఇంపార్టెంట్ పాయింట్. నిరాకారవాదులు భగవంతునికి ఐక్యం అవ్వాలి అని కోరుతారు. మేము భగవంతుడు ఒకటే, మనం ఏదో ఒక అజ్ఞానంతో ఇప్పుడు మనము వేరుగా ఉన్నాం. సో మనం ఈ అజ్ఞానము తీస్తే, తొలగించితే మరలా మనము భగవంతుడే. సో ఆ విధంగా వాళ్ళ ఆలోచన, వాళ్ళ సాధన, సో అహంగ్రోపాసన ఇదేదో ఉంటుంది వాళ్ళది. సో ఇప్పుడు వాళ్ళు నేను భగవంతుడికి ఒకటైపోవాలి, ఐక్యం అవ్వాలి. సో ప్రభుపాద చాలా బాగా చెప్తారు. అయితే భక్తులు భగవంతుడికి ఒకటి కాదు, భగవంతుడు తండ్రి అవ్వేదానికి వాళ్ళ కోరిక ఉంటుంది. సో కొన్ని భక్తులు ఈ ఒక్కొక్క 5 విధంగా మన నిత్య సంబంధం ఉంది. సో అలా కొంత భక్తులు భగవంతుల తండ్రి అయ్యే ఒక కోరిక పెట్టుకుంటే వాళ్ళకి భగవంతుడు అనుగ్రహించింది. ఇప్పుడు అత్రిముని తండ్రిగా ఉన్నారు. సో ప్రతి ఒక్క అవతారం భగవంతుడు అవతరించినప్పుడు ఏదో ఒక తండ్రి తల్లి కావాలి. ఎవరు అవుతారు తండ్రి తల్లి? భగవంతుడు భక్తుడు, శుద్ధ భక్తుడు. మేము వినేది కృష్ణుడిగా భగవంతుడు అవతరించినప్పుడు కూడా వసుదేవ దేవకి తండ్రి తల్లిగా భగవంతుడు స్వీకరించారు. సో దానికోసం వాళ్ళు వెనకాలి జన్మంలో సుతప పురుషునిగా ఎంతో 1000 సంవత్సరాలు, మన భూలోక ఇది కాదు, లెక్కం కాదు, ఉన్నత లోకాలు, ఆ లోకాల లెక్కంగా ఎంతో సంవత్సరాలు వాళ్ళు తపస్సు చేశారు. తర్వాత భగవంతుడు వాళ్ళకి పుత్రుడిగా ప్రాప్తి. సో ఇక్కడ చెప్తారు. సో ఇది బెటర్ అంటే ఇది భగవంతుడికి కూడా సంతృప్తి ఇచ్చే ఒక విధం. ఇది భగవంతుడికి ఒకటైపోయేది, అది భగవంతుడికి కూడా సంతృప్తి లేదది, ఆ సాయుజ్య ముక్తి. అయితే భక్తులైన వాళ్ళు భగవంతుడు తండ్రిగా వాళ్ళు భగవంతుని సేవ చేస్తారు. ఇంకా చెప్తారు, భగవంతుని పుత్రులుగా మేము ఉన్నప్పుడు భగవంతుని కోరుతుంటాం, ఇది కావాలి అది కావాలి. అంటే పుత్రుడు సహజ స్వభావం అంటే తండ్రి నుండి అన్ని వాళ్ళ కోరికలు పూరించుకునేది. అయితే తండ్రి ఎప్పుడు పుత్రుడు కోరికలు వాళ్ళు పూరించుతారు, వాళ్ళకి సేవ చేస్తారు. సో అలాగా ఇది బెటర్ పొజిషన్ అని ఇక్కడ చెప్తున్నారు. అత్రిముని తన పుత్రుడుగా భగవంతుడిని స్వీకరించింది, దత్తాత్రేయుడిని స్వీకరించింది. ఇది నిరాకారవాదికి అవగాహన కాదు. ఇలా భగవంతుడు తన శుద్ధ భక్తుల పుత్రుడు అవుతారు, భగవంతుడు తన భక్తుల నుండి సేవ స్వీకరించుతారు, వాళ్ళకి అవగాహన కాదు. ఇక్కడ అది మనకి చెప్తున్నారు. బెటర్ అంటే ఇది మన నిత్య స్వరూపం. ప్రతి జీవుడు ఏదో ఒక సంబంధంలో భగవంతుని సేవ చేయాలి. శాంతరస, దాస్యరస, సాఖ్యరస, వాత్సల్యరస, మాధుర్యరస, ఏదైనా ఒకటిగా భగవంతుడిని నిత్య సంబంధం పొంది భగవంతుడిని నిత్య సేవ చేయాలి. ఇది అత్రిముని, ఇది అత్రి మహర్షి వాళ్ళ పుత్రుడు దత్తాత్రేయ. దత్తాత్రేయ తర్వాత ఐహయ రాజు అంటే కర్తవీర్య అర్జున అని చెప్తారు. కర్తవీర్య అర్జున ఒక మహారాజు. దత్తాత్రేయుల అనుగ్రహం నుండి చాలా
బలవంతుడు, శక్తిమంతుడు అయి సంపూర్ణ భూలోకంనే వాళ్ళు కార్యనిర్వహణ చేస్తుంటారు. అయితే తమ చెప్తారు ఒక సమయంలో వాళ్ళ ద్వారా ఒక అపరాధం అవుతుంది. అది ఇక్కడ చెప్తున్నారు. వాళ్ళు భగవంతుడు అనుగ్రహం పొంది పరిపూర్ణ పొందింటేనో మరలా వాళ్ళు ఒక వైష్ణవ అపరాధం, ఒక శుద్ధ భక్తుల అపరాధం చేశారు అని చెప్తున్నారు. సో ఇక్కడ చెప్తుండేది శ్రీకృష్ణ భగవాన్ని దివ్యముగు ప్రేమయుత సేవ ఎందుకు పూర్ణంగా వినియోగించారు. ఆ పిదప వాంఛితమగు సిద్ధులన్నీ అప్రయత్నంగా వాంఛితకి. ఇక్కడ ఫస్ట్ గా చెప్తుండేది శుద్ధ భక్తులు అవుతే అన్ని కూడా దొరుకుతుంది అని చెప్తున్నారు. దేవదేవుని తల్లిదండ్రులు, ఇతర బంధువులు అతనితో తమకు గల సన్నిహిత సంబంధం కారణమున సమస్త యోగ సిద్ధులను అప్రయత్నంగా పొందుదరు. భౌతిక భోగానుభవము, ముక్తి, యోగ శక్తులు మొదలుగునవి అన్నీను అట్టి ఐశ్వర్యం లందుండును. కనుకనే కృష్ణ భక్తులు ఎన్నడను తమ విలువైన జీవిత కాలమును వృధా చేయొచ్చు వారిని ప్రత్యేకంగా పొందగోరురు. విలువైన జీవిత కాలమును మానవుడు శ్రీకృష్ణ భగవాన్ దివ్యముగు ప్రేమయుత సేవ ఎందు పూర్ణంగా వినియోగించవలెను. ఆ పిదప వాంఛితమగు సిద్ధులన్నీను అప్రయత్నంగా పొందబడు. కానీ అట్టి వారిని పొందిన పిదపయు మనుజుడు భక్తులేడ అపరాధము కావించుటనేది తప్పిదము నుండి తనను తాను రక్షించుకోనవలెను. దీనికి ప్రత్యక్ష ఉపమానము హైహయుడే, ఈ కర్తవీరాజున ఐహయ. సో ఐహయ ఈ పరశురామ వాళ్ళ తండ్రి ఎవరు ఎవరు వాళ్ళు మహర్షి వాళ్ళు జమదగ్ని. సో జమదగ్నికి వాళ్ళు వాళ్ళ కామధేను నాకు కావాలి అని వాళ్ళు ఇచ్చేసి తర్వాత వాళ్ళని చేసిన అపరాధం కారణంగా వాళ్ళ అంత్యం అవుతుంది. ఎవరికి? ఐహయ కార్తవీర్యాజు. సొంత గొప్ప వ్యక్తి, దత్తాత్రేయ నుండి అనుగ్రహం పొందారు, భగవంతుడు భక్తుడే అవుతే వాళ్ళ అపరాధం ఇంకొక భక్తుడి దగ్గర అపరాధం అయిన దానికి వాళ్ళది నాశనం అయింది. అది మనకి ఎగ్జాంపుల్ నేర్చుకోండి. సో అలాగనే వీళ్ళు ఇప్పుడు ఏమో చెప్పేది శౌభరముని. శౌభరముని చాలా గొప్ప యోగి, తీవ్ర తపస్సు చేస్తుంటారు. అయితే గరుడ భగవంతుడ శుద్ధ భక్తుడు గరుడ వాళ్ళతో వాళ్ళు అపరాధం చేసే కారణమును తర్వాత వాళ్ళు పతనం అవుతారు. ఎవరు? శౌభరముని. సో ఇది మనకి మరల ఇది ఒక మనకి భగవంతుడు చెప్తుండేది. మనం ఉన్నత స్థితి పొందొచ్చు, మరలా మనం అపరాధం చేస్తే పతనం అయ్యే ఛాన్స్ ఉంటుంది. ఇప్పుడు వీళ్ళు జయ విజయాలు కూడా ఒక విధంగా ఈ సనందన సనత్ కుమారుల పైన వాళ్ళు చేసే ఒక దీని నుండి వాళ్ళు కూడా భౌతిక జగత్తుకు రావాలి. సో ఇది అపరాధం. దీని నుండి మనం కేర్ఫుల్ గా జాగ్రత్తగా ఉండాలని మనకి భగవంతుడు నేర్పిస్తున్నాడు. నెక్స్ట్ సనందన సనత్ కుమార్ 4 బ్రహ్మచారులు. సో వీళ్ళు బ్రహ్మపుత్రులు. బ్రహ్ముడు ఫస్ట్ గా ఈ ప్రతిరోజు వాళ్ళ సృష్టి అయ్యేటప్పుడు వాళ్ళు ఈ రోజు వాళ్ళు ఫస్ట్ గా ఈ 4 పుత్రుల్ని వాళ్ళు సృష్టిస్తారు. వాళ్ళ నుండి చాలా చాలా జీవరాశులు వచ్చి మరలా పాపులేషన్ అవ్వాలి పూరా విశ్వంలో అని. అయితే వాళ్ళని నిరాకరించారు. చెప్తారు సామాన్యంగా నిరాకరించినారు, తల్లిదండ్రుల ఈ మాటని నిరాకరించారు. అయితే ఈ వీళ్ళు 4 బ్రహ్మచారులు వీళ్ళ ఆధ్యాత్మిక స్థితిలో సంపూర్ణంగా నెలకొనే కారణమున వీళ్ళు నిరాకరించారు. సో దానికోసం వాళ్ళకి అదేమి ఇది కాలే, లేకుంటే దానికి శిక్ష సామాన్యంగా పాలించాలి. అయితే వీళ్ళు ఆధ్యాత్మిక కారణమున వీళ్ళు వాళ్ళ ఆదేశంని వాళ్ళు విడిచిన దానికి వీళ్ళకి ఏమీ పాపం కాలే. ఎవరికి? సనందన సనాతన సనత్ కుమార్. సో అప్పుడు ఇక్కడ దాని గురించి సనాతన ఒక పేరు భగవంతుడి. సనాతనుడు, సనాతనముడు, సనాతనతముడు, సనాతనతమ అంటే మనము సనాతనలు. అయితే భగవంతుడు సనాతనతమ. భగవంతుడు అన్ని సనాతనుల్లో శ్రేష్ఠుడు. నిత్యో నిత్యానాం, మనమందరూ నిత్యులు. అయితే భగవంతుడు నిత్యానాం, మనమందరూ ఎంతో చాలా మంది. అయితే మనలో భగవంతుడు శ్రేష్ఠుడు. దానికి నిత్యో నిత్యానాం, చేతనానాం, ఏకోయో బహునాం విదాతి కామ. భగవంతుడు స్థితి ఎప్పుడు కూడా సూపర్లేటివ్ అంటే ఇక్కడ చెప్పినట్లు సనాతన తమ ఉత్తమ, అధమ, మధ్యమ, ఉత్తమ. భగవంతుడు
గుహ్యతర గుహ్యతమ భగవంతుడి స్థితి ఎప్పుడు అలాగుంటుంది ఇక్కడ కనిపిస్తున్నారు. సో ఋషులచే శీఘ్రమే స్పష్టముగా గ్రాహ్యం అయినట్లో ఆ సత్యమును ఆ నలుగురు బ్రహ్మచారులు చక్కగా వివరించారు. ఎట్లా చెప్తారో ఎప్పుడు వాళ్ళ మధ్య వాళ్ళు చర్చ చేస్తుంటారు, ఆధ్యాత్మిక ఇది చర్చ చేస్తా వాళ్ళు ఇంకా ఇంకా ఎక్కువ సత్యాన్ని మనకి తెలిపిస్తుంటారు అని చెప్పేది. 4 కుమారులు. సో వాళ్ళు బ్రహ్మచారులుగానే ఒక 5 సంవత్సరాలుగానే వాళ్ళు నిత్యంగా ఉన్నారు. వాళ్ళ రూపం వాళ్ళు ఫస్ట్ బ్రహ్మడ మొదట పుత్రులు. సో వాళ్ళే ఇంత చాలా ఏజ్డ్ గా ఉండాలి వాళ్ళు, అయితే వాళ్ళు అలాగే లేదు. వాళ్ళు చాలా చిన్న కుమారులుగానే ఉన్నారు. సనక సనందన సనాతన సనత్కుమార్ వాళ్ళ నుండి ఒక పరంపరనే వస్తుంది. 4 పరంపరలు, బ్రహ్మ పరంపర, శ్రీ పరంపర, రుద్ర పరంపర, ఇంకొకటి కుమార పరంపర, కుమార సంప్రదాయం, అది వాళ్ళ నుండినే వస్తుంది. ఒక నింబార్క స్వామి ఒక గొప్ప ఆచార్యులు వాళ్ళ దీంట్లో వచ్చేది. ఎస్, నింబార్క సంప్రదాయం, కుమార పరంపర. చిత్రకేతువు కూడా వీళ్ళే తర్వాత ఉపదేశించేది అనుకుంటారు. చిత్రకేతు ఈ 4 కుమారులు. దాని తర్వాత వాళ్ళకి 7 రోజుల్లోనే చిత్రకేతుకి భగవంతుడ దర్శనం అవుతుంది. అదే ఇక్కడ చెప్తుండేది, ఇదొకటి ఆ పాయింట్ గానే అనుకుంటారు. ఆ 4 బ్రహ్మచారులు శ్రీకృష్ణ భగవాన్ని జ్ఞానావతారమై ఉన్నారు. సో జ్ఞానావతారం అంటే వీరు శక్త్యావేశ అవతారులు. ఆధ్యాత్మిక జ్ఞానమును వారెంత స్పష్టంగా వివరించినారు అనగా ఋషులందరూ దానిని ఎటువంటి కష్టము లేకుండా ఒక్కమారుగా గ్రహింపగలిగింది. ఆ 4 అడుగుజాడల్లా అనుసరించుట ద్వారా మనుజుడు శీఘ్రమే తన ఆంతర్యమున దేవదేవుని గాంచగలడు. సో ఇది కరెక్ట్. ఇది ఏ ఒక గురుష్య పరంపరలో కూడా మనం ఆచార్య ఉపాసనం దాన్ని పాలించితే స్పష్టంగా అవగాహన అవుతుంది, త్వరనే ఆ సిద్ధి ప్రాప్తి అవుతుంది అని మనకి ఇక్కడ మరలా తెలిపిస్తుంది. హరే కృష్ణ అందరి భక్తులకి.